台語字真趣味，鄉親啊，咬喙，台語按呢寫咬喙，蝦味、下口味、合胃口，台語講咬喙。阿母煮的菜，我就是真咬喙。大腸包小腸，也就是糯米腸包煙腸，真咬喙。毋但按呢哦，煙腸咬蒜頭，麻糍裹塗豆腐，菜頭粿混蒜蓉豆油，攏真著味，真咬喙。啊，韓國的食食，我按怎食都是袂咬喙，袂咬喙就是袂合口味，就是雞味。有一寡新口味，像冰淇淋淋煙酸，像雞卵糕用蚵仔做配料，我就是感覺雞味。煮菜的時陣，若摻毋著項，食起來就會雞味雞味，就親像豬母牽去牛墟，菜頭擔去番薯市。回頭講咬喙的咬，我佮你都行到遮，切切咧，莫閣相交插。食魚食肉嘛著菜價，佮佮意。這領衫我真佮意，但是實在傷貴，我欲賣落手。這个少年家我看著真佮意，會使選起來做囝婿。今仔日的台語字咬喙，實在真趣味。